হুজুর সাব হুজুর তশরিফ আনছইন। আপনারা জানইন যে আল্লার বন্দারে আল্লায় গোটা পৃথিবীর জমিনো এক পরিচিত মিডিয়া ব্যক্তিত্ব, বিশেষ করি আমরার এক গৌরব, আমরা যানরে নিয়া অহংকার করি। আল্লার গেছে চাই যে আল্লার গুলামরে আল্লায় মদিনা কামলিওয়ালার খাতিরে নেক হায়াত দিতা, আমরার মাথার উপর ছায়া হিসাবে বহুদিন বাকি রাখতা, কউক্কা আমিন। হুজুর তশরিফ আনছইন, উলামায়ে হজরত অকলে গুরুত্বপূর্ণ বয়ান দিছইন, আর আমার পরে হুজুরে নিশ্চয় গুরুত্বপূর্ণ। সম্মানিত হাজিরিন, আজকের এই ফিতনার জামানাত ইসালে সওয়াবর মাহফিল সত্যিকার অর্থে প্রশংসার দাবিদার। কারণ বউত ভাইয়াইন্তর হয়তো জানা আছে বা কিছু বন্ধু অকলর জানা নাও থাকতে পারে যে আইজকাইল মানষে বিরোধিতা করতে করতে ইতা মাহফিল অকলরও বিরোধিতাত কিছু মানুষ লাগি গেছে। জানি না আপনারার জানা আছে কি না। না, অইছে, অইছে, অইছে। আসলে মাইক বালা, আমার মাইক বালা নায়। তা আপনারা দোয়া করলে হয়তো আল্লায় তৌফিক দিলাইবো, কিছু সময় মাততাম পারি। না কিতা সাব? সম্মানিত হাজিরিন, আপনারা ইদানিং হয়তো ইন্টারনেটর মাধ্যমে কিছু কিছু নয়া নয়া ওয়াজ হুনার সুযোগ অইছে। কিছু আল্লার বন্দা অকল তান তানর সেবা সুরত, তান তানর লেবাস পোশাক দেখলে, আখতা যুদি কেউ দেখইন তে মনে কয় বেড়া পড়ি যাইতে পারে, বেড়াত পড়ি যাইতা পারইন যে ইয়াল্লা ইন মানুষ নি না কুনু ফিরিস্তা উরিস্তা। মনে কয় জিব্রাইলেও ইলা সেবা সুরত ধরতা না, তাইন যে সেবা সুরত ধরিয়া ইয়া হাজির অইন। আর তান মাতে কওয়ান যুদি হুনইন তে শয়তানে কইবো, "আরে ইগু তো আমার তালইর তনে আরো তিন পাও হাত।" বেজার অইন না জানি। অউ যে ইসালে সওয়াব কররা আমার মেয়র সাবে তান বাড়িত, আব্বার ইসালে সওয়াব বা এলাকার মুর্দেগানুর ইসালে সওয়াব। যদিও কররা বাবার শিরোনামে, কিন্তু দোয়া করতে তো সব হুজুর অকলেউ সারা দুনিয়ার উম্মতে মুহাম্মদীর লাগি দোয়া করে। ঠিক নি ভাইসাব? একটু আগে না আমার ইউসুফ মামায় তো দোয়া করছইন না নি? অত্র এতরাফর মুর্দেগান সহ আল্লাহ তুমার হাবিবর উম্মতরে মাফ করি, কইছইন না নি? মাশাআল্লাহ। কিন্তু দুঃখজনক অইলেও সত্য যে আইজকে ইলাও হাস্যকর বক্তব্য হউ আল্লামা হউ যেন, হউ যেন, হউ সাব অকলর মুখো হুনা যায়, বেটায় ওয়াজ করছে, কর, তুমি তোমার বাবার জন্য দোয়া করবে, হুজুরকে দিয়া দোয়া করাইবে, এটা পাইছো কই? মাত বুঝছইন না। জুড়াতে অনুরোধ করমু, কথাখান আসিয়া উড়াইন না জানো। আমার এক বদনাম আমি আসাইলাই, কিন্তু আল্লাহ দেখের, আমি আসানির উদ্দেশ্যে কইয়ার না, বেটায় কর কিতা, অখানতা বালা করি অনুধাবন করি। উঠিয়া কর, যেমন মেয়র সাবরে কর, যে আপনে আপনার বাবার লাগি দোয়া করতা, ইনো আইনুল হুদা হুজুররে আর সাবর আওলাদ অকলরে আর অমুকরে আর হমুকরে আনিয়া দোয়া করাইতা, ইকটা পাইছো কই? অন যুদি ইলা কেউ আপনারে কয় এমন কথা, তে আইজ তনে আপনার বাড়িত শাবানর চান্দ আইলে শবে বরাত উপলক্ষে আমরার বাড়িয়ে ঘরে তুড়াতুড়ি পড়াই উড়াইয়া ময় মুর্দারে আমরা স্মরণ করি। ইকটা আমরা মুমিন অকলর এক রেওয়াজ অইয়া আছে, ঠিক নি? মাততা নায়, ঠিক নি? এই অত বড় হুজুরে কইরা হিসাবে, যে হুজুরর আব্বা জুব্বা তুব্বা কুব্বা দাড়ি পাগড়ি ইতা দেখলে বুঝা যাইবো জিব্রাইল আইয়া নাজিল অইছে। অলা সুরতর হুজুরে কইরা, অখন ই হুজুরে তো আর জেসা মেসা কথা কইতা নায়। অন তান কথা আপনে আইজ তনে আপনার বাবার লাগি আর দোয়া উয়া করানি বাদ দিলাইতে অইবো। মাততা নায়। বাদ দিলাইতে অইবো তো, না করতে অইবো? আল্লাহ আস্তে জবান খুলউক্কা। আপনারা আপনার মা বাবার লাগি দোয়া করতা নি, করাইতা নি? জোরে কউক্কা, করাইতা নি? যুদি কয় মোল্লায় বুলে, "ইতা কই পাইছো? তোমার বাবার জন্য তুমি দোয়া করবে, হুজুরকে দোয়া কেন করাবে?" বুলে, "রে বলদ, লে ও বলদ, আমরা কুনুখান তনে হায়ার করছি না, আল্লাহর পবিত্র কুরআন মজিদ, কুরআন শরীফো আমরা পাইছি।" আত তুলিয়া কইতে অইবো, ঠিক নি না ঠিক না? জোরে কও, ঠিক নি না ঠিক না? আমরা কানো পাইছি? জোরে কও, কানো পাইছি? কুরআন শরীফো যুদি পাই, তে তোর লাখান মুল্লারে ফাড়া জুত্তা দি পিটিয়া বিদায় করমু। কারণ আমরার গেছে মুল্লার দাম বেশি না আল্লার দাম বেশি? সোনা ভাইয়াইন, ইমানর দাবি নিয়া জুরে কও, কার দাম বেশি? ইগু মুল্লা নায় রে, ইগু ইমান লুটেরা ডাকাইত। সোনা ভাইয়াইন, হয়তো মরি যাইতাম পারি কুনদিন, আখতা হুনবায়, পারলে দোয়া করিও। আর আমার জান সব বিলাইছি, ইদানিং ইগুইন্তর মুখোশ উন্মোচন করিতাম। কারণ ইতায় যেতা আরম্ভ করছইন, মানষর ইমানরে ঠিক রাখবার দিত নায়। কেন জানইন নি আপনারা? ইতার এমন কিছু কথাবার্তা আছে, হয়তো আপনারা হুনতা পারইন ইন্টারনেটো। অতা মুল্লাইন যেগুইন্তে আজকে কইরা যে আপনার দোয়া, আপনার বাবার লাগি আপনে দোয়া করতা, হুজুরে দি করাইতা কেনে? অউ মুল্লায় কর, যুদি মা বাবার উদ্দেশ্যে শিন্নি করছো, তে তুমার মা বাবার কবরো আম্মারি আগুন ধরি দিবো। মাতুজরা আলী, অউ মুল্লার লগে এক মুল্লায় কর, অউ গ্রুপর মুল্লায় কর, নবীকে পাক বলা যাবে না, নবী নাপাক ছিলেন। সোনা ভাইয়াইন, জুরে কও, নাউজুবিল্লাহ। আমার তো ইলা ইলিম নাই, অন্তত পক্ষে আজকে ভাগ্য চক্রে যখন আমরার এক যোগ্য আল্লার গুলামরে আমরা পাইছি, নবীর এক আশিকরে পাইছি, যদি কুনু প্রশ্ন করার থাকে হুজুরে করইন জানো, আশা করি যোগ্য আলিমর গেছ তনে জবাব পাইবা। তবে আমার মতো এক অজ্ঞ, নাউজুবিল্লাহ না কইয়া, মন তনে একেবারে অখানতা জিকাইতাম চাইরাম। হক কথাখান কউক্কা, আমার মতো এক কম ইলমা মানষর গেছেও যুদি ই বুঝটা অন্তত পক্ষে আছে নি না নাই, যে আমার নবীজির চুল মুবারক তনে নখ মুবারক পর্যন্ত পাক আছিল না নাপাক আছিল? জুরে আত তুলিয়া কও, পাক না নাপাক আছিল? ই আকিদা আমরার আছে নি না নাই? আছে নি? আমার নবীজির পেশাব মুবারকও, জুরে কউক্কা, পেশাব মুবারকও, ঘাম মুবারকও পাক আছিল, থুথু মুবারকও পাক আছিল। মাতুজরা নি? যেগিয়ে কইলো, আমিও যে মাতখানাইন মাতিয়ার, অনো দেখিয়ার বাংলাদেশর নামি দামি মিডিয়ার ভাইয়াইন তশরিফ আনছইন, বিশেষ করি অনো দুই তিনজনরে চিনিয়ার, এরা কুলাউড়া তনে কেউ আইছইন, কেউ হউ হবিগঞ্জ তনে আইছইন। আপনারা না চিনতা পারইন, কারণ আমি গুনাগার তো কিছু চক্কর দি এরারে চিনিয়ার। আমি মেয়র সাবরে কইছি বুলি, এরারে বউত দূর তনে আইছে। তারা কিলা খবর পাইয়া আইছে, আল্লায় তারার ভালা করুক। তবে বর্তমান যুগে অপসংস্কৃতির প্রচার তনে যুদি দ্বীনর প্রচারটা অওয়ার দরকার আছে নি না নাই? জুরে কউক্কা, আছে নি না নাই? খুব সতর্ক। আমার ভাই অকল, বন্ধু অকল, আশ্চর্য অইবা, ই যে কথা খানাইন কইয়ার, ইখানাইন সব খানাইন প্রচারো আছে, মিডিয়াত আছে। মুল্লারে প্রশ্ন করা অইছে, নবীর মা বাপ বেহেশতি না দুজখি? জবাব দিছে, নবীর মা বাপ দুজখি। ও ভাইয়াইন, একেবারে বিবেক তনে কও রে বা, নবীর মা বাপরে দুজখি কইলে নবীয়ে ই খবর পাইলে হুনিয়া খুশি অইবা না বেজার অইবা? আপনারে যুদি কই আপনার মা বাপ দুজখি, আপনার মা বাপ বাদ, ইখান হুনিয়া আপনে খুশি অইবা নি? বুলে, তে নবীয়ে কিলা খবর পাইবা? বুলে, নবীর উম্মতর আমলনামা নবীর গেছে পৌঁছাইল অয়। সুবহানাল্লাহ কইতা না? নবীর উম্মতর আমলনামা নবীর গেছে, জুরে কউক্কা, পৌঁছাইল অয় নি? নবীয়ে যখন হুনবা তান উম্মত, আসলে তো ইগু উম্মত না, ইগু অইলো কমবখত। কউক্কা, উম্মত না কমবখত? ইয়া আল্লাহ, উম্মতর মুখে দি ইখান আইতো নায়, ঠিক নি? উঠিয়া তারে প্রশ্ন করা অইছিল, নাউজুবিল্লাহ, ইতা মাত হুনলে ডর করে। ইমান বিধ্বংসী ইতা কথা অকল, যেতা কথা অকল তারা কয়। উঠিয়া কইছে, রওজা শরীফ নবী জিন্দা। বুলে, না, আমি জিন্দা নবী মানি না, এই নবীকে আমি তালাক দিয়ে দিছি। অউ যে মুল্লাইন্তর কথা কইয়ার, ইতায় নয়া ইসলাম লইয়া আমরার দেশো নাজিল অইছইন আইয়া। বুঝরা নি? ইতার সাইনবোর্ড যে সুন্দর। অউ আইজ তনে 3-4 দিন আগে অনো সিলেট দরগা শরীফরে লইয়া এক বেয়াদবি করছে অতা মুল্লাইন্তর গ্রুপে। উঠিয়া কইছে, দরগা শরীফ বুঝিল শিরকর মরকজ। একেবারে হক কথাখান জবাব দেইন জানো, আল্লাহ সাক্ষী রাখিয়া। আইজ পর্যন্ত দরগাত গিয়া কয়জনে শিরিক পাইছইন দেখি কউক্কা? যদি কুনু মানষে আনা বুঝিয়া শিরিক করিয়াও থাকে, কিন্তু ইলা তো কিচ্ছু নাই যে শিরকর লাগি ওপেন করিয়া দেওয়া অইছে শিরিক করতা। কউক্কা, দেওয়া অইছে? আমি চট্টগ্রাম গেছলাম, মাজারর নাম কইয়ার না। আমি প্রকাশ্য সেজদার লাগি দেওয়া অইছে, সেজদা করা অর, কেউ আপত্তি করের না। তে আমরার সিলেটর মুসলমান, আল্লার কুটি কুটি শুকরিয়া, আমরার পীর ও মুর্শিদ ফুলতলি সাবর কুনু মুরিদর সামনে, একজন আদনা তলে আদনা একজন সাধারণ মানুষর সামনে যুদি কুনু মানষে কেউরে সেজদা বা কুনু মাজারো সেজদা দে, আমার তো বিশ্বাস ই মানষে লগালগ ইগুরে গর্দনাত ধরিয়া বুঝাইয়া কইয়া দিতো পারবো যে ইটা করা শিরিক, আল্লা ছাড়া কেউরে আমরা সেজদা করি? জুরে কও, সেজদা করি না। তে ইনো প্রকাশ্য শিরকর মরকজ কিচ্ছু আছে নি? জুরে কও, আছে নি? ইনো কুরআন শরীফ পড়াইলে বড় একটা মাদ্রাসা আছে, দাওরায়ে হাদিস, ঠিক নি? প্রত্যেক বৃহস্পতিবার মিলাদ শরীফর জিকির আজকারর হাজার হাজার গরিব দুঃখী মানুষ অকলর খানি পানির ব্যবস্থা। আল্লায় নেক হায়াত দেউক, আল্লায় নেক হায়াত দেউক। এই জমিনর লক্ষ কোটি মানুষর আত্মার আত্মীয় আঞ্জুমানে আহলে ইসলাম মুহতারাম সভাপতি মুর্শিদ কিবলা আল্লামা ফুলতলি সাব রহমতুল্লাহ আলাইহির সুযোগ্য উত্তরাধিকার আল্লামা ছোট সাব হুজুর হুসামুদ্দিন সাবে একটা বক্তব্য দিছইন আর কইছইন, যুদি প্রকাশ্য তুমি তওবা না করিয়া জাতির গেছে, আল্লার গেছে ক্ষমা না চাও, তাইলে ই দেশর মুসলমান শাহজালালর উত্তরসূরি অকলে প্রয়োজনে তুমার মতো বাতিলর মোকাবেলা করার লাগি মাঠে ময়দানে ঝাঁপিয়া পড়বো। জুরে আত তুলিয়া কও, ঠিক নি না ঠিক নায়? ই জমিনর মাঝে হক কথাখান কউক্কা, ফুলতলি সাবর আওলাদ অকলে যুদি ডাক দেইন, তে আব্দুল আহাদর মতো লাখ লাখ মানুষ কাফন শরীলো লইয়া ময়দানো হাজির অইবো নি না অইতো নায়? আত তুলিয়া কও, অইবো নি না অইতো নায়? আল্লার অলির ইজ্জত রক্ষার লাগি মরতে রাজি। এই ধরনর বেয়াদব, এই ধরনর মুনাফিক অকলর কারণে আজকে ইসলাম হেনস্থ অইতে আছে। ঠিক নি না ঠিক নায়? আজকে ইসলামর ক্ষতি কররা অগুইন্তে। আমরার দেশর সরকাররেও ইখান মনো করাইয়া দেওয়ার দরকার। আপনারা জঙ্গি তুকাইয়া পাইন না, আসল জঙ্গি আমরার দেশো কিলা গুফে গুফে গুতিরা, ইতারে একটু দেখউক্কা কেন। ইতা সবটির খবর আছে। হউ বাংলা ভাই আব্দুর রহমান ইতার লগে সম্পর্ক আছে। প্রমাণ মিলাইন জানো। আমি যে কথা কইয়ার, ইগনাইন্তর লগে মিলাইয়া দেখইন জানো, ই কথাগুলার কতখান বাস্তব। আমি বড় আশা করি বইছি, কুরআন শরীফর এক টুকরা আয়াতে কারিমা তিলাওয়াত করছি। আমার ভাই অকল, বন্ধু অকল, একেবারে হুশ ঠিক করিয়া আমরার জিন্দেগিখান আমরা চালানির খুব দরকার। কারণ এই ফিতনার যুগো যদি কুনু মানষে কয়, "আপনি আপনার বাবার জন্য দোয়া করবেন, হুজুরকে দিয়া দোয়া করাবেন, এটা পাইছো কই?" তে ইখানর জবাব দিতা না নি আপনে? মাততা নায়? ইখানর জবাব জানা থাকার দরকার নাই নি? যদি জিকায়, তে কইবা বুলে, "কুরআন শরীফো পাইছি।" আর কুরআন শরীফো পাইলে তুই মোল্লার কথা হুনতাম নি না আমার আল্লার কথা হুনতাম? মাতউক্কা, কার কথা? ও আল্লায় কিতা কইন কুরআন শরীফো, আপনারা মিলাইন জানো। আল্লায় ফরমাইন, "রব্বানা গফিরলি", হে আমাদের রব, হে আমরার আল্লাহ, আমারে ক্ষমা করি দেও। সুবহানাল্লাহ। "ওয়ালিওয়ালিদাইয়া", আর আমার মা বাপরেও ক্ষমা করি দেও। সুবহানাল্লাহ কইতা নায়? ই দোয়াটা কে হিকাইছইন? কুরআন শরীফর আয়াত হিসাবে ইটা আল্লার কালাম নায় নি? মাতউক্কা। আল্লায় কইয়া দিরা, তুমি দোয়া করো, "রব্বানা গফিরলি", এ আমাদের প্রতিপালক, আমাকে ক্ষমা করি দেও, আমারে মাফ করি দেও। "ওয়ালিওয়ালিদাইয়া", আমার মা বাপরে মাফ করি দেও। "ওয়ালিল মুমিনিনা ইয়াউমা ইয়াকুমুল হিসাব", আর তুমার হিসাবর দিন যেদিন তুমি আল্লায় কায়েম করবায়, অউ দিন সমস্ত মুমিন মুসলমানরে তুমি আল্লায় মাফ করি দিও। সুনা ভাই, এন্ডু জুরে কইতে অইবো, সুবহানাল্লাহ। তাইলে আপনার বাপর লাগি, আমার বাপর লাগি, আপনে, আপনার বাপর লাগি, আমি, আপনার চাচার লাগি, আপনার দাদার লাগি, এক মুমিনে আরক মুমিন মুসলমানর লাগি দোয়া করার কথা শিক্ষা দিছইন কে? জুরে কইতে অইবো, শিক্ষা দিছইন কে? এখন যদি মোল্লায় কয়, "তুমি তুমার বাবার জন্য দোয়া করবে, হুজুরকে দিয়া দোয়া করাবে, এটা পাইছো কই?" বুলে, "ও বলদ, কুরআন শরীফো পাইছি।" ইগু এমন এক বলদ, ইগুরে দিয়া আলো বাইতে পারতা না, কারণ জুইতে চক্কর অইতো। অতারে আরবার আমরার দেশর মানষে আনিয়া দাওয়াত খাবাই, আমি কই, "দূর, অগুরে পারলে বুলা ডিম খাবাইস। ঠিক নি না? ঠিক না? কত বড় কপাল পুড়া। অউ বেয়াদবর উপরে বেয়াদবরে এগে জিকাইছিল, "হুজুর, আমরা যেন কবরস্থানে জিয়ারতে যাই, জিয়ারতে গিয়া যে আলহাকুমুত তাকাসুর, কুল হু আল্লাহ, আলহামদুলিল্লাহ, দুরূদ শরীফ পড়ি, ইসব পড়া কেমন?" জুয়াব দিছে কিতা হুনতায়নি? উঠিয়া কইছে, "এইসব পড়া মদিনার ইসলামে নাই, এইটা made in Medina নায়, এইটা made in China." জুরে কইতে অইবো, নাউজুবিল্লাহ। ও বাবা, ইয়ার আমি বারবার কইয়ার, হুজুরে আছইন, পারলে অতা কিছু প্রশ্ন করিয়া হুজুরর গেছ তনে উত্তর নেইন জানো। হক কথাখান কউক্কা, আল্লাহ সাক্ষী রাখিয়া কউক্কা, যেগে কইবো, আমার মইয়িতর কান্দাত কবরস্থানো গিয়া আমি কুরআন শরীফ পড়া made in Medina না made in China, ইগু হক কথাখান কউক্কা, ইগু মুসলমানর দুস্ত না দুশমন রে ভাই? হ্যাঁ? যে জাগাত নবীজিয়ে ফরমাইলা, একবার সূরা ইখলাস যে তিলাওয়াত করবা, আমলনামাত 10 পারা কুরআন শরীফর সওয়াব আল্লায় দিবা। দুইবার তিলাওয়াত করবো, 20 পারা কুরআন মজিদর সওয়াব। তিনবার তিলাওয়াত করবো, এক খতম কুরআন শরীফর সওয়াব আল্লায় দান করবো। অতখান বুঝরানি? যে জাগাত আল্লার রসুলে কুরআন শরীফ তিলাওয়াতর উৎসাহ দিয়া মুর্দেগানর লাগি জফুল্লাহ, ই জাগাত তারে জিকাইলে হে উঠিয়া কর ইতা made in Medina নায়, অর্থাৎ বুঝার নবীর ইসলামো গিয়া কবরস্থানর কান্দাত গিয়া তিলাওয়াত করা নাই, ইতা চায়নার ইসলামো বুঝিল আছে। আমি হুনিয়া কইলাম, "দূর বলদ, তুই অইলে মেড ইন নজদি।" কউক্কা, ঠিক নি না? ঠিক না? হে মদিনার ইসলাম লইয়া আইছে নি? ইগিয়ে আব্দুল ওয়াহাব নজদির ইসলাম লইয়া আইছে। ইগুর মূল ইতিহাস তুকাইলে পাইবায়, আমার পীর ও মুর্শিদ ফুলতলি সাবে কইতা, বুলে বিদেশি টেকা অকল, বিদেশি ইহুদি নাসারা অকলে, বিভিন্ন দেশর কাফির মুশরিক অকলে টেকা দিয়া কিছু মানুষরে ছাড়ি দিছে, ইতায় মানষরে আল্লার পথে ডাকইন, নবী তনে হরাইয়া ইতায় বেঈমান বানাইতে আছে। কউক্কা, ইতার বাহ্যিক সুরতে ইতা মুসলমান, ভিতরে ইমান আছে নি? ইতিহাস খবর লইয়া দেখইন জানো, নবী দুনিয়াত তনে যাওয়ার 550 বছর বাদে রওজা শরীফ তনে যে দুইটা বেয়াদবে আইয়া নবীজির দেহ মোবারক নিবার লাগি চেষ্টা করছলা, এই দুইটা বেয়াদবর লেবাস আছিল মুসলমানর। পাঞ্জাবি, দাড়ি, টুপি, পাগড়ি সবটা ঠিক আছিল। তসবি ওলা মারতো, বুঝা যাইতো লেফটিনো বদনা এক আতো, তসবি এক আতো। অতি ভক্তি চুরর লক্ষণ, মাতইন না? ইলা ভক্তি আছিল ইতার মাঝে, মদিনার মানষে শেষ পর্যন্ত তারারে খুব ইজ্জত দিছে। নুরুদ্দিন জঙ্গি রহমতুল্লাহ আলাইহিরে তিনবার স্বপ্নে দেখাইল অইলো। প্রথমবার স্বপ্নে দেখলা, উঠিয়া কইলা, "রে, আল্লার রসুলে এমন স্বপ্ন দেখাইলা।" অজু করলা, দুই রেকাত নমাজ পড়িয়া আরবার ঘুমাইলা, দ্বিতীয়বার স্বপ্ন দেখলা, আরবার অজু করিয়া দুই রেকাত নমাজ পড়িয়া ঘুমাইলা, তিন নম্বর বার স্বপ্নে দেখলা যে আল্লার রসুলে কইরা, অউ তিনবার, "ও নুরুদ্দিন জঙ্গি, অউ দুইটা দুশমন তনে তুমি আমি নবীরে একটু রক্ষা করো।" ইয়া আল্লাহ, নবীয়ে তিনবার দেখাইয়া কইলা যে, "অউ দুশমনগুন তনে আমারে তুমি একটু সেভ করো।" মাত বুঝরানি বাবা? প্রধানমন্ত্রী, প্রধান উজির যেইন আছলা, এন লগে পরামর্শ করলা, এইন কইলা, "সাব, দেরি না করি আমরা বারই যাই তাড়াতাড়ি মদিনার উদ্দেশ্যে।" মদিনা মুনাওয়ারা, মদিনা শরীফর উদ্দেশ্যে আইলা, বিশাল সম্পত্তির ভান্ডার আনিয়া মদিনাবাসীরে বিতরণ করা শুরু করলা। মনর মাঝে অতা উপহার উপকৌটন দিমু, আর মনে মনে হউ দুগুরে তুকাই। মাতখান বুঝরানি? আমার গলা ভাঙ্গা, মাত কুনু রকম বুঝা যার নি সাব? একটু আমার লাগি দোয়া করউক্কা, আল্লায় আমারে তৌফিক দিতো কত বলতাম মাতা। বেশি মাততাম না, যেহেতু হুজুর তশরিফ আনলিছইন। একটু দয়া করি একটু সাহায্য করউক্কা, যে অউ সময়, যে সময় বাটতে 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 প্রায় শেষ করিলিলা, তখন জিকাইছলা, "বা মদিনাবাসী, আপনারার মাঝে আর কেউ আমার গেছ তনে উপহার উপকৌটন পাইবার বাকি রইছইন নি?" ইলা কেউ, "জি না হুজুর, আমরা সবে পাইলিছি।" বুলে, "বালা করি খবর লও রে বা, কেউ পাইবার বাকি নি?" বুলে, "জি না।" বউত সময় বাদে একজনে উঠিয়া কইলা, "হুজুর, আমরার মদিনার কুনু স্থায়ী মানুষ আপনার গেছ তনে পাইবার বাকি না, তবে পশ্চিমা দুইজন মেহমান আছইন মদিনাত থাকইন, এরা মানষর গেছ তনে কিচ্ছু নেইন না, বরং দুইও আতে খালি আল্লার ওয়াস্তে বাটিয়া দেইন আর দিনে রাইতে এবাদতি। বুঝরা নি? কইলা, "রে বা, এরারে ডাকো চাইন দেখি একবার।" ডাকিয়া যখন সামনে হাজির করা অইলো, দেখিয়াউ আল্লার নবীর আশিকে চিনিলাইলা রে, অউ দুইও ডাকাইত। নবীয়ে দেখাইছইন, কথা তো আর মিথ্যা অইতো পারে না, ঠিক নি বা সাব? যেমনে দেখলা, দেখিয়াউ কইলা, "এই দুইওগুরে বান্ধো।" মদিনার মানুষে পক্ষ দিলাইলা, কইলা, "সাব, আপনে ই দুইজন ভালা মানষর প্রতি এত দুর্ব্যবহার বুঝলাম না, আপনার উপহার উপকরণ আমরা ফিরত দিলাইমু, আপনে যুদি এরার লগে দুর্ব্যবহার করেন।" মাত বুঝরা নি? কত ভক্ত বানাইছে বুঝরা নি? আজকে ফুয়ারে, আপনার ফুয়ারে, এই সব দুজখি, আমার লগ ধরো, আমি বেহেস্তর ঠিকাদারি লইছি। বুঝরা নি কত বড় ঠিকাদার বনছে? হে বেহেস্তর ঠিকাদারি লইয়াইছে, বাপরে কর তুমি দুজখি, আমি বেহেস্তি। ও ভাইয়াইন, একটু সতর্ক থাকি। অলা ভক্ত বানাইছে। মদিনার মানুষ উঠিয়া কইন, "সাব, আপনে এত ভালা মানষর লগে দুর্ব্যবহার মানতাম না।" কইলা, "রে, তুমরা থাকো কুন জাগাত?" বলে, "হুজুর, জান্নাতুল বাকির কিনারাত অনো থাকি।" বলে, "হাছা করি কও, তুমরার বাড়ি কুন জাগাত?" বলে, "হুজুর, আমরা পশ্চিমা দেশর মানুষ, সারা জীবন গুনা করছি তো, আর মনর মাঝে বাকি জিন্দেগি আল্লার নবীর কান্দাত আইয়া এবাদতি করিয়া কাটি।" বুঝরা নি কি জাত ভাব ধরছে? ফিরিস্তা দেখলে সালাম করবো, অলা সুরত। ইয়া। কইলা, "থাকো কানো?" বলে, "জান্নাতুল বাকির কিনারাত।" বলে, "চলো।" ও আল্লাহ, যে ঘরো তারা রয়, ই ঘরো গিয়া যেমনে দেখলা, দেখইন যে ই ঘরর মাঝে এরারে খারাপ কইবার কুনু সুরতও নাই। কারণ যেবায়দি চাইন চতুর্দিকে খালি এবাদতর সরঞ্জামাদি। মাত বুঝছইন না? যেবায়দি যাইন খালি তসবি জায়নামাজ, মানে খালি বুঝাও যার যে তারা খুব আল্লাহ। পড়ি গেলা চিন্তাত, কইন দিন নবীজিয়ে দেখাইছইন, ইখান তো মিছ অইতো নায়। বিষয় কিতা? বারইয়া আইররা, আর এখান জায়নামাজ বা এখান চাটাই নমাজর লাগি রাখা, বুঝা যার যে ইখানো বইয়া কেউ নমাজ পড়ে, অলা তোয়া। মনউফতি টান দিছইন নুরুদ্দিন জঙ্গি সাবে। অখানরে যেমনে টান দিছইন, দেখইন না, আসলে জায়নামাজ বা নমাজর লাগি নায়, একটা সুড়ুঙ্গর মুখরে ইখান দি আগলা দিয়া থইছে। অউ লগালগ দুইটারে পাকড়াও করলা। অবায়দি খবর লইলা যে সুড়ুং কই গেছে। খবর লইয়া দেখা যায় যে মাত্র 1 ফারলং, 1.5 ফারলং জাগা রইছে বাকি। হয়তো আরো এক রাইত বা দুই রাইত মাটি কুদলে নবীজির রওজা শরীফো গিয়া পৌঁছে। মদিনার মানষে জিকাইলা, "চিনছো নি?" বলে, "সাব, ইগুন তো ই সুরতে তো চিনবার কথা।" দুইটার চকুর মাঝে সীসা ঢালিয়া অগুন্তর চউখ কানা করলা। কইলা, "হাছা করি কও, তুমরার পরিচয়?" বলে, "সাব, আমরা মুসলতে মুসলমান নায়, আমরা অইলাম ইহুদি খ্রিস্টান। টেকা খাইয়া টেকা লইয়া আইছি যে ই মদিনার রওজা শরীফ তনে নবীর দেহরে হরাইয়া লইয়া যাইমু।" এরদায় আমার পীর মুর্শিদে কইতা নি, লে জাত পাখি দি জাত পাখি শিকার করা সহজ। ঠিক নি কা? যেরা ডুফি শিকার করে তার শিকারি ডুফি একটা আছে, যে বেটা কুড়া শিকার করে তার শিকারি কুড়া একটা আছে। জাত পাখি দি জাত পাখি শিকার করা সহজ। আইজ বেঈমান অকলে, কাফির মুশরিক অকলে টেকা দিয়া মুসলমানর বাচ্চার লেবাস লাগাইয়া বেঈমান অকলরে ছাড়িয়া দিছে যে অউ লেবাসে মানুষ আকর্ষণ অইবো, আর অউ বেবাতান ডিজিটাল ইসলাম পাইয়া চাইবো যে তারা কুনাকুনি বেহেস্তর পথে দেখাইয়া সহজে মানষরে বেঈমান বানাইল। শেষ পর্যন্ত দুইটারে হত্যা করলা রওজায়ে রসুলে পাক সাল্লাল্লাহু আলাইহি সাল্লামর চতুর্দিকে, রওজা শরীফর চতুর্দিকে খন্দক কুদলা, খাল কুদলা, বিশাল খন্দক কুদিয়া লোহা এবং সীসারে আগুনিত গরম করিয়া এমন একটা ওয়াল দিলা নবীর চতুর্দিকে, রওজা শরীফর চতুর্দিকে। আর মনরে সান্ত্বনা দিলা যে ইনশাআল্লাহ কিয়ামত পর্যন্ত কুনু বেঈমানে আমার নবীর রওজা শরীফর লগে আর বেয়াদবি করতো পারতো না। হাছা করি কউক্কা, এই চক্রান্ত কি বন্ধ অইগেছে না এখনো আছে? হাছা করি কুরআন শরীফর এক টুকরা আয়াতে কারিমা তিলাওয়াত করছি। আল্লায় ফরমাইন, "ইয়া আইয়ুহাল্লাযীনা আমানু", হে ইমানদারেরা। কারে ডাকছইন আল্লায়? মাততা নায়। জুরে কউক্কা কারে? আল্লায় তো কইতা পারতা, "ও মানুষ অকল, ইয়া আইয়ুহান নাস।" মানুষ কইয়া ডাকছইন না, কারণ মানুষ কইয়া ডাকলে সব জাত হামাই দিবা। মাতইন না? হে ইমানদারেরা, উদখুলু ফিস সিলমি কাফফা, তুমরা ইসলামর ভিতরে পরিপূর্ণভাবে প্রবেশ করো। সুবহানাল্লাহ কইতে অইবো। আমার মাতখান বুঝরাইন সাব? এখন বুঝিয়া থাকলে জবাব দেউক্কা, আল্লায় ইসলামর ভিতরে পুরাপুরি হামাইবার লাগি কারে কইছইন? সাধারণ মানষরে না ইমানদাররে? জুরে কইতে অইবো, কারে? পয়লা চিনার দরকার ইমানদার কে। মাশাআল্লাহ। যেইন দিলে সিদ্দেকে মুখ দি অন্তর দিয়া আল্লাহর প্রত্যেকটা গুণর সহিত, নবীরে নবীর প্রত্যেকটা গুণর সহিত মানিয়া, পরকালর উপরে বিশ্বাস রাখিয়া, নবী রসুলর উপরে ইমান আনিয়া, কিতাবর উপরে ইমান আনিয়া, যেইন পরিপূর্ণভাবে পড়িলাইছইন লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ, এইন অইলা ইমানদার। না কিতা সাব? মাতউক্কা, আমি কিন্তু ইমানদারর সংজ্ঞা সারা ভাঙবার তৌফিক ইলিম আমার নাই। সংক্ষেপে আমরা যতটুকু বুঝি যে ইমানদার অউ ব্যক্তি যেইন আল্লাহরে আল্লাহ বলিয়া স্বীকার করইন প্রত্যেকটা গুণর সহিত, ঠিক নবীরেও নবী বলিয়া স্বীকার করইন, নবীর উপরে ইমান আনছইন প্রতিটা গুণর সহিত। সুবহানাল্লাহ। ইনো একটা কথা দেড়ি হারাইল গেছে, হয়তো কুনু ভাইর ভিতরে প্রশ্ন আইতে পারে, বুলে, "নবীরে তো নবী স্বীকার করলাম, তে আরবার প্রতিটা গুণর সহিত কেনে?" বুলে, "অউ একটু আগে যে কথায় বেজাল লাগাইছে, উঠিয়া কয় নবী নাপাক, তে নবীরে প্রত্যেকটা গুণর সহিত মানছে নি?" শুনা ভাই, এনে মাতলা না আপনারা? মানছে নি? উঠিয়া কইল, "নবী, নবী ঠিক আছইন, কিন্তু কিয়ামতর ময়দানো তাইনউ বেহেস্তো যাইবা কি দুজখো যাইবা, তান চিন্তায় তাইন ব্যস্ত থাকবা।" নাউজুবিল্লাহ। আপনারা অবায়দি চাইরা, আমি বুঝিয়ার না কিচ্ছু। আমার ভাই সাবকা, হুজুর তশরিফ আনলে তো অনো আইবা, কুনু মেহমান আইলে অনো আইবা। একটু আমারে বাট্টি করি ওরা তো সাহায্য করুক, একটু মাতিয়া সাহায্য করুক। রসুলে পাক সাল্লাল্লাহু আলাইহি সাল্লামরে প্রত্যেকটা গুণ, নবীরে আল্লায় যেসব গুণ দিয়া দিছইন, এই গুণর সহিত মানা লাগবো নি না লাগতো না? জুরে কউক্কা, লাগবো নি? এখন যদি কুনু অবস্থায় যদি আপনে মিলাইতা চাইন যে নবী আর আমি সমান, অইছে তো ইমান? মাততা না, অইছে তো? এর দায় ইতা কুনু পাগলামি মাত মুখে দি আয় না জানো। কারণ রসুলে পাক সাল্লাল্লাহু আলাইহি সাল্লামর ব্যাপারে গোটা সৃষ্টি জগতর মানুষে বুঝিয়া জানিয়া ইখান সিদ্ধান্ত নেওয়ার দরকার নিছে যে আল্লাহর বাদে, হযরতে শেখ সাদিয়ে ফরমাইন, "লা ইউমকিনু সানাউ কামা কানা হাক্কাহু বা'দাজ খুদা বুজুর্গ তুই কিসসা মুখতাসর।" আল্লাহর সৃষ্টি জগতর মাঝে যদি, আল্লাহর তামাম সৃষ্টির মাঝে যদি কেউরে সম্মানী হিসাবে সৃষ্টি করইন, এইন অইলা মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। সুবহানাল্লাহ। অউ একিন বিশ্বাস আমরার আছে নি না নাই? ই নবীরে আল্লায় দুনিয়াত পাঠাইবার আগেও ইজ্জতওয়ালা বানাইছে, দুনিয়াতও ইজ্জতওয়ালা, কবরো ইজ্জতওয়ালা, ময়দানে মাশরো ইজ্জতওয়ালা, কিয়ামতর ময়দানো সমস্ত মানব জাতির সামনে আল্লায় আমার নবীর ইজ্জতরে প্রকাশ করাইবা। সুবহানাল্লাহ। মনো থাকবো তো? অউ ইমানদাররে আল্লায় কইরা, "ও ইমানদার, ও ইমানদার অকল, তুমিতাইন ইসলামর ভিতরে ঠিক মতো পুরাপুরি ভাবে প্রবেশ করো।" আমি জিকাইতাম চাইয়ার, আমরা ইমানদার নি? কউক্কা ইনশাআল্লাহ। জবান খুলিয়া কউক্কা ইনশাআল্লাহ। আমরা গুনাগার অইতে পারি, কিন্তু আমরা দাবি করি আমরা ইমানদার। কথা ঠিক নি? আমরা গুনাগার অইতে পারি, কিন্তু আমরা দাবি করি কিতা? ইমানদার। ইমানদার যদি অইয়া থাকইন, তে আপনার লাগি ই কথাখান খুব জরুরি। কারণ ইমানদাররে আল্লায় কইছইন, "উদখুলু ফিস সিলমি কাফা।" তুমি ইসলামর ভিতরে পরিপূর্ণভাবে প্রবেশ করো। মা বইন অকলরে কইমু রে গো, আমার ভাই মেয়র সাব আমারে ইঙ্গিত দিছইন, আপনারার উদ্দেশ্যে কিচ্ছু মাততাম। পারলে অথবা খিয়াল না করলে অখন হজরাতা খিয়াল করি রাখো। কারণ বেটিন্তর উপরে কিছু দিতে অইবো। জোনার দরকার। মা অকল, বইন অকল, যদি ইমানদারি জিন্দেগি যদি আপনে মানিয়া থাকইন, যদি সচ্চা ইমানদার দাবি করিয়া থাকইন, অইয়া থাকইন, তাইলে আল্লায় কইছইন, ইমানদার অকল ইসলামর ভিতরে আধাখান হামাইবার লাগি। মাতলা না কিছু? তিন পাওয়া হামাইবার লাগি না পুরাপুরি হামাইবার লাগি? জোরে কউক্কা, বড় করি কউক্কা। ইমানদার অকল ইসলামর ভিতরে, একবার তার জবান খুলিয়া যুবক ভাইয়াইন কও রে বা, কতখান হামাইতাম? পুরাপুরি ভাবে হামাইতাম না নি? মাইকে অখন পুরাপুরি ভাবে হামাইতা কিতা, ইমান কিতা, ইমান কিতা অলা কুনু বাক্স নি যে অলা হামাইয়া বই থাকতা? ইমান কিতা ফ্রিজর বাক্স নি বুলে অলা হামাইয়া বই গেলে তো হামাই গেছি পুরা? বুলে না, ইমান অইলো আল্লার প্রদত্ত এক নিয়ামত। মুমিন মুসলমান ইসলাম ধর্ম পাইছইন আল্লার মনোনীত একটা ধর্ম। জুরে কইন সুবহানাল্লাহ। আর ইসলামর ভিতরে ইমানদার পুরাপুরি হামানি কিলা? বুলে অবশ্যই হামাইতে অইবো, যেহেতু ই জমিনর মাঝে আল্লায় আমারে পাঠাইছইন ইল্লা লিয়াবুদুন, শুধুমাত্র তার গুলামি করার লাগি। মাততে অইবো সাব। মা খালাকতুল জিন্না ওয়াল ইনসা ইল্লা লিয়াবুদুন তো, না কিতা? যদি শুধুমাত্র আল্লার গুলামির লাগি আমারে আপনারে আল্লায় পাঠাইয়া থাকইন, আর আপনে আমি যদি স্বেচ্ছায় ইমানওয়ালা অইয়া থাকি আল্লার দয়ায়, তাইলে আমি ই জমিনো কিচ্ছু করতাম পারতাম না, শুধু এবাদতি করতেউ বাধ্য। মাততা নায়? শুধুমাত্র এবাদতি করতে, জুরে মাতউক্কা, এবাদতি করতে বাধ্য। খুব লক্ষ্য করইন জানো বিষয়টা। এখন শুধুমাত্র এবাদতি কিলা করমু? আমার তো দুনিয়া আছে, আমার তো সংসার আছে, আমার দোকানদারি আছে, আমার বিয়া শাদি আছে, আমার খেত খামার আছে, আমার ঘুম আছে, আমার বাথরুমো যাওয়া আছে, আমার দুনিয়ার জিন্দেগিত বিভিন্নতাত বিভিন্ন সময় পার করা লাগে। তে আল্লায় যেন কইলা, "ইল্লা লিয়াবুদুন", কেবলমাত্র আমার এবাদতির লাগি পাঠাইছি। অখন ইখানো আমি হামাইতাম কিলা? আমার মাতর ফেসটা বুঝছইন কি না জানি না। হিবায়দি আল্লায় কইলা, "তুমি ইসলামর ভিতরে পুরাপুরি ঢুকো।" আর ইবায় কইলা, "তুমারে পাঠাইছি শুধু আমার এবাদতির লাগি।" ই দুইখান মিলাইয়া এখন আমার জীবন কিলা চালাইতাম? আমি তো দুনিয়াত অন্তত কে খাইতে অইলে যেছা লাখান রয় রুজি করিয়া হালাল পন্থা চলতে অইবো, না কিতা চাও? আর হালাল পথে চলতে অইলে হয় আমি কাম কাজ করতে অইবো, নাইলে খেত খামার করতে অইবো, নাইলে চাকরি করতে অইবো, যেছাতা করিয়া তো চলতে অইবো। অলা নায়নি কথা? এখন ই কথার ভিতরে কিলা আমরা ঢুকতাম? বুলে এই বিষয়টারে স্পষ্ট করিয়া, পরিষ্কার করিয়া যেইন দিছইন বিশ্ব মানবতার দূত, বিশ্ব জগতর শ্রেষ্ঠ নবী, রহমতুল্লিল আলামিন, নবিয়ুল আম্বিয়া, ইমামুল আম্বিয়া, ইমামুল মুরসালিন, সাইয়্যিদুল মুরসালিন, নবী মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি সাল্লামরে আল্লায় গোটা সৃষ্টি জগতর লাগি শিক্ষক বানাইয়া পাঠাইছে। শোনা ভাই, জুরে কইতে অইবো সুবহানাল্লাহ। সর্বকালের, সর্বযুগের সর্বশ্রেষ্ঠ শিক্ষক। কেমন শিক্ষক? আল ইলমুল আউয়ালিনা ওয়াল আখিরিন। একটা মানুষর জীবনে, একটা মানুষর জীবনে দুলনা তনে কবর পর্যন্ত, জীবনর শুরু তনে শেষ পর্যন্ত যতটা বিষয় দেখা দিব, যতটা বিষয় জমা পড়ব, যতটা সমস্যা পড়ব, যতটা সাবজেক্ট তার জীবনে আইব, প্রত্যেকটা বিষয়ের সঠিক সমাধান দিবার লাগি দুনিয়ার প্রথম তনে শেষ পর্যন্ত, প্রথম তনে শেষ পর্যন্ত যত জাতর ইলিমর দরকার, সব ইলিম আল্লায় আমার নবীরে দান করিছে। বড় করি কইতে অইবো, সুবহানাল্লাহ। এটা নবীজিয়ে ফরমাইন, "বুইস্তু মুআল্লিমান।" আমি শিক্ষক অইয়া আইছি। জুরে কইন সুবহানাল্লাহ। প্রশ্ন আইতে পারে, নবীয়ে শিক্ষক অইয়া আইলা ঠিক আছে, নবী কুন বিষয়র শিক্ষক? সুজা জুয়াব, একজন মানুষর জীবন চলার পথে যে সমস্যাত পড়বো, যুদি আল্লার গুলাম, নবীর উম্মত, মুমিন মুসলমান অইয়া থাকে, তাইলে তার সমস্যার সমাধানর লাগি রহমতুল্লিল আলামিনে ই সিদ্ধান্ত দিয়া গেছইন। শুনা ভাই, এর নিমন্ত্রণ কইতে অইবো, সুবহানাল্লাহ। এমন কুনু বিষয় রইছে না, যেটার সমাধান নবীয়ে দিছইন। এখন ই কথা মাতরা কিলা? আল্লায় কইলা, তুমি ইল্লা লিয়াবুদুন, তুমাতানরে পাঠাইছি কেবল শুধুমাত্র আমার গুলামির লাগি। আর বার ইনো কইলা, তুমি পুরাপুরি ইসলামো ঢুকো। এখন আমি কিতা করতাম? আইজ তনে দিনে রাইতে খালি তসবি লইয়া চক্কর দিতাম আর মসজিদ ছাড়তাম না? জি না। অউ নবীরে জিকাইলে উত্তর মিলবো, নবী গো, আমি ইসলামো কিলা ঢুকতাম আর আমি কিলা আমার সব কাম এবাদতি অইতো। তখন নবীয়ে শিখাইয়া দিবা, ও আমার উম্মত, তুমি ঘুম তনে উঠছো, ঘুম তনে উঠতে সময় পয়লা যখন তুমার জবানখান খুলছো, তখন তুমি আল্লার নাম লইয়া জবান খুলো। পাওখান যখন বিসমিল্লাহ করি জমিনো ফালাইছো, আল্লার নাম লইয়া ফালাও। তুমি যখন ঘরর ভিতরে হোক আর বাড়ি হোক, বাথরুমো গেছো, তুমি আমি নবীর তরিকা মতো বাথরুমো যাও, আমি নবীর তরিকা মতো বাথরুম করিয়া বারো, আমি নবীর তরিকা মতো দোকানদারিত যাও, আমি নবীর তরিকা মতো খেত খামারো যাও, আমি নবীর তরিকা মতো তুমার ব্যবসা বাণিজ্য চালাও, আমি নবীর তরিকা মতো তুমার রাজনীতির জীবন চালাও, আমি নবীর তরিকা মতো তুমার দুনিয়ার জিন্দেগি চালাও। সময় সময় তুমি আমি নবীর তরিকা মতো আল্লার ফরজ বিধান, ফজরর নমাজ টাইম মতো পড়ো, আস্তা দিন খেত খামার করো, আস্তা দিন দোকানদারি করো, আস্তা দিন তুমার ইচ্ছা মতো তুমি হালাল ব্যবসার উদ্দেশ্যে চলো, আসরর নমাজ, জোহরর নমাজ টাইম মতো পড়ো, জোহর তনে আসর পর্যন্ত তুমার জিন্দেগি আমি নবীর তরিকা মতো চালাও, আসরর নমাজ পড়ো, আসর তনে মাগরিব পর্যন্ত আমার তরিকা মতো জীবন চালাও, মাগরিব পড়ো, মাগরিবর নমাজ তনে এশা পর্যন্ত তুমি আমার তরিকা মতো জীবন চালাও, এশা পড়ো, এশার নমাজ পড়িয়া তুমার ব্যবসা বাণিজ্য আমার তরিকা মতো চালাও, সময় মতো তুমি চাইরটা খাইয়া এশার নমাজ পড়িয়া ঘুমাই যাও, আস্তা রাইত ঘুমাইবায়, আরবার ফজরর নমাজ টাইম মতো পড়বায়। তুমার জিন্দেগির দিন রাইত 24 ঘন্টা আল্লার গুলামি ইবাদতির মাঝে রাখো। বড় করি কইতে অইবো সুবহানাল্লাহ। অউ দিল যে আল্লার গুলাম তুমি, অউ তুমি পরিপূর্ণভাবে ইসলামর ভিতরে ঢুকলায়। মাত বুঝইন যান, আমরা পরিপূর্ণভাবে ঢুকতাম পারছি তো? মাততা নায়। জি অয়, অয়, যে সুন্দর জি অয়। কে কে পরিপূর্ণভাবে ঢুকছইন দেখি কউক্কা। বেজার অউক্কা আর গালিয়াউক্কা, আমি কিছু মাত মাতিয়ার, একটু বিবেকর লগে বাস্তবতার লগে মিলাইন যান। আইজকের সমাজো যে বিয়া শাদির রেওয়াজ নীতি শুরু অইছে, আশা করি তো 100টা বা 100টা বিয়ার মাঝে 90টা, আমার পুলিশ বাহিনী, ধন্যবাদ। বাড়ি কোন জাগা? সিলেটি মাত বুঝইন নি? আচ্ছা, তে ধন্যবাদ। আমার ভাই, আমার কথা খান বুঝরা নি? জবাব দেউক্কা। আইজকের সমাজো বিয়া শাদি অয়নি? মাততা নায় তো। অয়নি? আপনারার এলাকাত বিয়া শাদি অয় না? বিয়া শাদি কিলা অইতো না অইতো, দুজাহানর বাদশা নবী কামলিওয়ালা হিকাইয়া গেছইন না উম্মতরে? আপনারা আমার বাঁচাইতা, বাঁচাই। আশ্চর্য, হউ তো হবায় দি টোলা লাগান। যারা হবায় চাইলে মনে হয় বেটা আপেল কমলায় কটাই তোমার দিচ্ছে। হুজুরে খাওয়া দাওয়া করছইন? মাশাআল্লাহ, হুজুরর ইচ্ছা মতো লইয়া আইন জানো, আমি হুজুরে তকলিফ দিতাম না। আমার ভাই অকল, একটু কষ্ট অইবো আমারে কয়েকটা মিনিট জবাব দিন যান। বিয়া শাদির রীতিনীতি, বিয়া শাদির কাজকর্ম, বিয়া শাদির আনুষ্ঠানিকতা, আল্লার রসুলর জমানাত বিয়া শাদি অইছে না? মাততা নায় তো। বিয়া শাদি অইছে না? রসুলে পাক সাল্লাল্লাহু আলাইহি সাল্লামে তান উম্মতরে শিখাইয়া দিয়া গেলা, ও আমার উম্মত অকল, তুমিতাইন তিনটা কাম তাড়াতাড়ি করিও। দয়া করি একটু জবান খুলউক্কা। কয়টা কাম তাড়াতাড়ি করতাম? সোনা ভাই, জুরে কউক্কা, কয়টা? মুরব্বি অকলে খিয়াল করইন যেন, মা বইন অকলেও খিয়াল করইন যেন। 1 নম্বরে আজান অইগেলে তাড়াতাড়ি নমাজ পড়িলিও। কেনে? বাট্টি জবাব অইলো, আজানর বাদে যুদি নমাজ পড়ইন না, আর আল্লায় না করউক মরি যাইন, তে আপনে আমি বেইমান অইয়া মরলাম। মাত বুঝরা না? বেনমাজি অইয়া মরলাম, সরি, বেনমাজি অইয়া মরলাম, না কিতা? আর যুদি নমাজি অইয়া মরি যাইন, অর্থাৎ আপনে যুদি ই অক্ত নমাজ পড়িলাইন আর আপনার মউত অইযায়, তে আল্লার দরবারো আপনে নামাজি হিসাবে গিয়া হাজিরি দিলা। সুবহানাল্লাহ। লাভ না ক্ষতি? 2 নম্বরে নবীয়ে ফরমাইছইন, তুমরার উপযুক্ত ছেলে মেয়ে তাড়াতাড়ি বিয়া শাদি দিলাইও। মাততে অইবো। আইজকের যে পরিস্থিতি, উপযুক্ত লাগে না। আগে উপযুক্ত বলতে কিতা বুঝাইল অইতো, আর বর্তমানে উপযুক্ত বলতে কিতা বুঝাইল? সুজা কথা অইলো বালিগ বালিগা। যে ছেলেটা প্রাপ্তবয়স্ক বালিগ অইগেছে, যে মেয়েটা বালিগা অইগেছে, প্রাপ্তবয়স্ক অইগেছে, ই ছেলে মেয়েরে আপনে যত তাড়াতাড়ি পারইন আপনে বাবায় মায় বিয়া শাদি দিলাইন। কেনে? বুলে, ই ছেলে মেয়ে যুদি গুনা করে, তে ই গুনার আসামি আপনে মা বাপ বনি যিবা। দুঃখজনক অইলেও সত্য, আইজকাইল আমরার কিছু মাই আর বাবা অকল আছইন, যুদি ঘরো আল্লায় এক জোড়া সোনামুখী কতগু দিলাইন সুন্দর সান্দর, তে বেটিয়ে হউ যেন মানিয়া থইছিল 1933 ইংরেজিত। বুলে, যুদি খসরা পাসপোর্ট আল্লায় কতগু পাই তে দিমু, আর নাইলে ঘরো মরবা। বেজার অইন না যান। ইলা বউত মুসলমানর ফুড়িন্তর জীবন নষ্ট। জানি না আপনারার গেছে ইতা ইতিহাস আছে নি। অন্তত কে বেশি না পারলেও এক দুইটা কেস আমি আতে নাতে দেখাইতাম। খবর লইয়া দেখছি মেয়েটার বয়স 39 অইগেছে, এখনো মায় বিয়া দের না, আবো তুকার। হউ যে দেখতার নামে মানছিল, হউ তুকার। হাছা করি কউক্কা, অউ যে আপনার এক সময় আইছে, ইদানিং যে Android set mobile বার অইছে, ইগে আমরার যুবক যুবতী অকলরে খুব আগুয়াইছে না নি? মাতরা নাই তো। ইগে তো কুনু সময় কুনু মানষে গুনা করতে পারতো নায়। মাতরা নাই তো। এ জোয়ান অকল মাতো, যেতা জানে কয় কই অইলে হাছা কথা কও। ই মোবাইল নামক ই গজব ইগে, ই গজবে আমার 100-র মাঝে 99টা যুবক যুবতীর চরিত্রর মাঝে কলঙ্কর দাগ ফালানি, ফালানি। জুরে কও, ফালানি। আজকে অউ যে মুসলমানর বাচ্চাইন্তর এত দুর্দিন, আজকে সারা পৃথিবীত মুসলমান অকলর এত দুর্দিন কেনে রে ভাই, কিতার লাগি? অথচ ই জাতি তো বড় এক উন্নত জাতি, ই জাতির তো সংখ্যাও বেশি, সম্পদেও বেশি, দেশও বেশি। ই জাতি তো কুনুবায়দি পিছাইয়া নাই, সব বায় আল্লায় আগুয়াইছে। তে ই জাতির আজকে ই দুর্দিন কেনে? একবার হিসাব করছইন নি? বুলে না। বুলে ই জাতির এই দুর্দিন অওয়ার পিছনে কারণ আছে। অউ যে আইজ তনে 1500 বছর আগে ঐতিহাসিক বিদায় হজ্জর ভাষণ আমার নবীজি উম্মতরে সতর্ক করিয়া দিয়া গেছলা, যত সময় পর্যন্ত আমার উম্মতে দুইটা জিনিসরে আঁকড়িয়া ধরবো, অত সময় পর্যন্ত ই জাতির দুনিয়াত কুনুদিন মাথা নত করতে অইতো নায়, ইজ্জত হারাইতো নায়, মাইর খাইতো নায়, লাঞ্ছিত বঞ্চিত অইতো নায়, বেইজ্জত অইতো নায়। অর্থাৎ ই জাতি ইজ্জতওয়ালা জাতি হিসাবে টিকিয়া থাকবো যতদিন আল্লার পবিত্র কালাম কুরআন মজিদ, কুরআন শরীফ আর আমি নবীর সুন্নারে আঁকড়িয়া ধরবো, অত সময় পর্যন্ত ই জাতি দুনিয়াত ইজ্জতর জাতি হিসাবে থাকবো। সুবহানাল্লাহ। হাছা করি কউক্কা, আজকে আমরার সমাজো ই দুইটা জিনিসর খুব বেশি কদর নি না বেশি অবহেলাত ফালাইছে? মাতরা নাই। যে বিষয়ে আত দিবায় নবীর সুন্নতরে একেবারে অবহেলার দিকে, যে বিষয়ে আত দিবায় পবিত্র কুরআন শরীফরে অবহেলাত রাখা অইছে। অনো যুদি 1000, 2000 মানুষ থাকইন, জিকাইন জানো বুলে, ঘরো কোরআন শরীফ আছে নি, কেনতা মায়া করো নি? সবে মুখ দিয়া, ই চামড়ার টুট দিয়া উঠিয়া কইবা, "জি, জি, হুজুর, মায়া করি, মায়া করি।" লে মায়া কিলা করো? হাছা করি কও, সপ্তাত একটা দিন তিলাওয়াত করছো, মাসো একটা দিন তিলাওয়াত করছো, না হউ শবে বরাতো একটা দিন তিলাওয়াত করছো? বুলে, "না হুজুর, ইখান হাছা। তবে 1984 ইংরেজিত আমার হউর মরছলা আর এদিন পড়ছিলাম।" বেজার অইন না জানো। অইছে নি আল্লার পবিত্র কালামরে মায়া করা? মাত্তা না, অইছে নি? জিকাও মুসলমানর পুয়ারে, বুলে, "নবীর সুন্নতরে কেমন মায়া করছো?" বুলে, "সুন্নতরে কিলা মায়া করতাম?" বুলে, "মনে করো বিয়া শাদির অনুষ্ঠানো সুন্নতি রেওয়াজটা চালু করো। কইন্যা দেখা দেখি তো সুন্নত, নফল, ওয়াজিব, ফরজ, কবিরা গুনা আছে না নাই?" মাত্তা নাই। অউ যে ইদানিং যেতা বেটাইন্তে বেটিন্তরে গিয়া দেখইন, কইন্যা দেখইন, নৌশা অকলে। হাছা করি কও, ইকটা সুন্নতি নিয়মে দেখইন না কবিরা গুনার নিয়মে দেখইন? যা জানে কয় আমারে গালিয়াইও, কিন্তু হক কথাখান কও, নাইলে কিয়ামতর দিন আল্লার কোর্টো সাক্ষী অইবায়। হও, কুন বেটায় কুন বেটিরে দেখতো, ইখান আইজ তনে 1500 বছর আগে আল্লায় আমার নবীর মাধ্যমে সিদ্ধান্ত দিয়া গেছইন না? কুন বেটায় কুন বেটিরে দেখতো পারবো আর কুন বেটিয়ে কুন বেটায় দেখতো পারবো, ইখান সিদ্ধান্ত নবীর মাধ্যমে আল্লায় দিছইন নি না দিছইন না? একজন বেগানা পুরুষে একজন বেগানা মহিলারে দেখা কবিরা গুনা। ঠিক নি? মাত্তা না, ঠিক নি? ঠিক নি? আজকে যেন কইন্যা দেখাত যাও, কইন্যা বেটিরে দেখতো কে? ও মাই অকল, অখনাইন্তা হুনো গো। কইন্যা বেটিরে দেখতো কে? বুলে, যে বেটায় বিয়া করতো, একান্ত যুদি দেখা লাগে তে হে বেটা দেখিলতো। আর যুদি দেখা লাগে তে দামান্দর মা বাপে দেখিলাও। মাত বুঝরা না? আল্লা সাক্ষী রাখিয়া কও, বর্তমান সমাজো খালি মা বাপে দেখিয়া আর দামান্দে দেখিয়া শেষ না, দামান্দর ফ্রেন্ড স্টাফ, মাই গো, friend staff, friend বন্ধুরা, এর লগেই আরো আছইন বনি জামাইয়েরা, সম্মানিত বোনের জামাইগণ। হ্যাঁ, আর কেউ যাউক্কা না যাউক্কা, অন্তত কে বনি জামাই আইন। আর ফ্রেন্ড স্টাফর দুই চাইরজন যুদি যাইন না, তে কি জাত আমরার কইন্যা দেখলায়? বেজার অইন না জানো। কিন্তু অথচ ই বনি জামাইয়াইন্তে বা ফ্রেন্ডে ই মেয়েরে, ই মহিলারে দেখা মাত্তা নাই। আল্লায় ওলা শক্তি জেনে যাতা মাতো জুরে। জায়েজ না নাজায়েজ? জায়েজ না নাজায়েজ? নেকি না গুনা? কি জাত গুনা? হক কবিরা গুনা। কি জাত গুনা? কবিরা গুনা, কবিরা গুনা, কবিরা গুনা। যে গুনা খালিস তওবা ছাড়া মাফি পাইবার সুযোগ নাই। শেষ নি বিয়ার অনুষ্ঠান? না, হবে শুরু, হবে শুরু। মাশাআল্লাহ, কইন্যা দেখার পর্ব শেষ অইলো না, মনে করিলাউক্কা শেষ অইছে, বিয়া ঠিক অইগেছে। বিয়া ঠিক অইয়া মাশাআল্লাহ, কাইলকে বিয়া অইযিতো, পরুদিন বিয়া অইযিতো। বিয়ার আগর রাইত কইন্যার বাড়িও, নৌশার বাড়িও যে গুরুত্বপূর্ণ অনুষ্ঠান পালিত হয়, যা দেখলে মনের মধ্যে কুচকুচি শুরু হয়ে যায়। আল্লাহ সাক্ষী রাখিয়া কইতে অইবো, গায়ে হলুদ নামে যে অনুষ্ঠান আমরার দেশো করইন, গায়ে হলুদ নামে যে অনুষ্ঠান আমরার, আমি আগে কইছি, আমি ই কথা অনেক কইলাম না, না, আমি অন্য বিষয়ে মাতার ইচ্ছা আছে না, আমার ভাইয়ে ইঙ্গিত দিছইন যে আমি অউ বিষয়ে উপরে একটু মাততাম। অনকিতা কর্তৃপক্ষর জকি মাতুরালি লক্ষ্য করউক্কা বিষয়টা। তবে পাওয়ার দিয়া অনুরোধ করমু, কথাখান আড়ি আসিয়া তইয়া ফালাইয়া যাইন না জানো। কিয়ামতর ময়দানর কথা মনো রাখি একটু কথা নাই তোরে দিলর কান্দি হুনুক্কা। এ যুবক, আপনে বিয়া করতা, হাছা করি কউক্কা, আপনার বিয়ার অনুষ্ঠানো গায়ে হলুদ না করলে তো যে মেয়েরে বিয়া করতা, অউ মেয়েও তো আপনার ঘরো আইবো। গায়ে হলুদ করলেও আইবো, না করলেও। তে কেনে রে ভাই, এই কবিরা গুনার কাম করিয়া, এই জিনার কাম করিয়া, এই নাফরমানি কাম করিয়া, ই অনুষ্ঠানটা করিয়া মুসলমানর পবিত্র অনুষ্ঠানরে কেনে অপবিত্র বানায়। ঠিক নি বাবা? ইনো কিছু মুরব্বি অকল থাকতা পারইন, বেজার অইন না জানো, আর বেজার অইলেও কিচ্ছু কইতাম নায়। যা জানে কয় গালিয়াইন যান। বউত মুরব্বি অকলে গুঙ্গা শয়তানর লাখান জুয়াব দেইন। যুদি জিকাও বুলে, "চাচা, আচ্ছি রে বা, আপনার ফুড়ি রে বা, গায়ে হলদিটা তো মানা যায় না বা। আপনে রে বা গাঁওর বড় বিচারি মুরব্বি, হাজি সাব, অতা, আচ্ছা চাচা, অতা আপনার লাগি সাজলো নি রে বা?" তাইন অখন জুয়াব কিতা দিতা? এর দায় কইছি তানরে গুঙ্গা শয়তান। তাইন উঠিয়া কুনাকুনি জুয়াব দিবা, "ও পুত্রি, ইতা আমি না বেটা, হুরুতা, হুরুতা, হুরুতা।" হ্যাঁ, দূর শয়তান। কিয়ামতর ময়দানো তুমার লাখান শয়তানরে আল্লায় দয়ুস বানাইয়া উঠাইবা, আইজ তনে ইখান 1500 বছর আগে রহমতুল্লিল আলামিনে সিদ্ধান্ত দিয়া গেছে। ঠিক। ইটা কইতে অইবো, ঠিক নি না? ঠিক না? দয়ুস বানাইয়া উঠাইবা, দায়ুস বানাইয়া উঠাইবা। এর দায় ইখান কইয়া জুয়াব দিয়া বাঁচবার সুযোগ। যেরা বিয়া করছো বা করিলাইছো, যুদি এমন করিয়া থাকো, তে তওবা করিয়া আল্লার গেছ তনে ছুটো। আর যেরা করছো না বিয়া শাদি, সিদ্ধান্ত নেও, মুসলমানর ফুয়া মুসলমানর ফুড়ি অইয়া থাকলে, মুসলমানর ঘরর যুদি মুসলমানি দাবি করিয়া থাকো, তে উদখুলু ফিস সিলমি কাফফা। আল্লায় কইছইন পরিপূর্ণভাবে ইসলামর ভিতরে ঢুকতায়। অখন বিয়ার গায়ে হলুদর অনুষ্ঠান করলে কতখান ইসলামর ঢুকলায় না ঢুকলায়, একটু তার নিজর বিবেকর লগে হিসাব মিলাইয়া অনুষ্ঠান করিও। মাত বুঝছইন না? শেষ নি বিয়া? না, বাদর দিন অইলো মেইন প্রোগ্রাম। বরযাত্রীর শুভ আগমন অনুষ্ঠিত হইবে বিকাল দুপুর 1টা 30 মিনিট। আয়, বালা কথা, দুপুর 1টা 30 মিনিটে তো আইতা, আইবাও হাছা। এদিন বিয়ানবেলা সকালবেলা কইন্যা বেটিরে সিলেট পাঠাই দেইন, ও নকুন পীর সাবর গেছে তওবা করা। লেখেন, লেন অইলা Prince beauty parlour. ই বাবা। ও হেইন বুঝিল না, তানরে তওবা উবা পড়ল। আসিরা আছে চলিরা তো। আসো, আসো। আসো, আমি আল্লার গেছে কিয়ামতর দিন কইমু, "আল্লাহ, আমি গুলামর তৌফিক আন্দাজা কইছি, মানা না মানা, কারণ আমার এক জুয়াব আছে।" আল্লায় তো কইতা নায় বুলে, "তুই তোর বিয়াত গায়ে হলুদ করছস নি?" আল্লার কসম, আল্লার কসম দিয়া কই, আমি তো নায়, আমার ফ্যামিলির কুনু বিয়া শাদিত আমি গায়ে হলুদও না, আমার তিন ভাইয়ে বিয়া করছি, বইনাইনও তিনজন বিয়া অইছে, কুনু গায়ে হলুদও না, কুনু বেটিন বরযাত্রীত নেওয়াও না। ওই যে আব্দুল আহাদ গোলাওয়ায় দা লাগাই দিল, আমার ঘরো গায়ে হলুদর অনুষ্ঠান অইতো পারতো না। কিতা? হুজুর ইনো আর নাইলে কইলাম, মানে, ইলা কিছু ফ্যামিলি আমরার সিলেট আছে। আল্লার কসম দিয়া কইয়ার। অউ যে আজকে যে আল্লার বন্দারে আপনারা পাইছইন, শ্রীরামপুরি হুজুরর আওলাদ, এই ফ্যামিলির মহিলা অকলরে আইজ পর্যন্ত কুনু মানষে দেখার সুযোগ পায় না। আমার পীর ও মুর্শিদ ফুলতলি সাবর ফ্যামিলির মহিলা অকলরে জীবনে কুনু মানষে দেখবার সুযোগ, অথচ আমরা বাড়ির ভিতরে গিয়া খাওয়া দাওয়া পর্যন্ত করি, মাঝে মধ্যে আমার মতো হতভাগা গিয়া ভিতর বাড়ি গিয়া খাই, আইজ পর্যন্ত দেখছি না। সত্তরর মুহাদ্দিস সাব হুজুরর বাড়ি বা কালীগঞ্জর মুহাদ্দিস সাব হুজুরর বাড়ি অসংখ্য দিন গেছি, জীবনে কুনুদিন কুনু বেটিন্তর চউখ দেখছি না। মাত বুঝরা নি? একটু ভিতরে জাগা দিন যান, খালি হুরুতে কইলে, "মেসাব, দোয়া করইন যেন হাফিজ সাব অইতো, মেসাব, দোয়া করইন যেন মৌলানা অইতো।" অইতো তো রে ভাই, কোম্পানি কিতা বেটা? অখান আগে হিসাব লো, বেটিগু কি জাত মানষর বিয়া করিয়া। যুদি ভালা মানষর ফুড়ি অইয়া থাকে, পর্দানশীল মা অইয়া থাকে, ও মুরব্বি অকল, বেয়াদবি মাফ করিও। একদিন কুনু মানষে গিয়া আমড়া গাছো কমলা কট্টা তুকাইবো নি? কেনে? বলে, "দূর বেটা, আমড়া গাছো তো আমড়া উগে, কমলা আইতো কইতো?" কমলা নাই নি কইতো? আচ্ছা, আটি কলার গাছো একদিন চাম্পা কলা তুকাইবো নি? লে, ইগুর মৌরসি খাইছলো, তা আটি কলা দিত। মাতইন না। হাছা করি কও রে ভাই। একজন পর্দানশীল মা বইনর ঘর তনে তো নেককার সন্তান আশা করা যায় নি না যায় না? জুরে কও, যায় নি? ই বেটি, যে বেটি বাজারো চক্কর দিল, যে বেটির সবর লগে খাতির, যারে পায়, ছোট ভাই ভালা নি, মা, ইলা খাতির। বাজারো চক্কর দের, তাইর ইলা খাতির। সারা দেশর বেটাইন্তে চিনইন, এমন বেটির ঘর তনে ভালা মানুষ জন্মতো যায় না। না, পীর সাব জন্মিব। পীর সাব। হায় হায়, গালিয়াই উঠে। বিয়ার দিন সকালে যেন সাজসুজ করিয়া যেন আনলা, আচ্ছা, আনিল্লাউ ভালা। আমি জানতাম চাই, এই সাজসজ্জাটা করা তো আমি না করতাম না, করছইন ভালা কথা। তবে, ও মা অকল, বইন অকল, দয়া করি নখ পালিশটা লাগাইন না জানো, কারণ ইলা কুনু রং যুদি শরীলো নখুত লাগাইন যেটার ভিতরে পানি ঢুকে না, তাইলে আপনারা যেরা প্রাপ্ত আছইন, প্রাপ্তবয়স্ক যেরা আছইন, এরা বুঝরা, আমার ই বইনর বিয়া একদিন বা দুই দিন বাদেউ তো আল্লার হুকুম অইলে সংসার জীবনো পা রাখলে ই বইনর উপরে গোসল ফরজ অইবো নি? মাততা না। গোসল ফরজ অইবো নি? গোসল ফরজ অইয়া থাকলে ফরজ গোসলর তিনটা ফরজ। একটা অইলো নাকো পানি দেওয়া, আর একটা কিতা? মাততা না। ভালা করি গড়গড়ার সহিত কুল্লি করা, অর্থাৎ ইলা শরীলর কুনু অঙ্গ রইতো না যে জাগাত পানি পৌঁছিছে না। এর দায় নাকর নরম জাগা পর্যন্ত পানি ঢুকাইয়া দেওয়া। আর কুল্লি করতে সময় একেবারে হউ ছোট্ট জিব্বা পর্যন্ত একেবারে গড়গড়া করি। এর বাদে 3 নম্বরে অইলো পাওর বুড়ি আঙ্গুল তনে চুলর গুড়ি পর্যন্ত ভালা করি মলিয়া ঘষানি, যে একছা চুল পরিমাণ জাগা শুকনা। মাশাআল্লাহ, অউ অইলো গোসলর তিন ফরজ। অউ নু যে আমার বইনে নখ পালিশ যেন লাগাইছে, ইগুর তলে যুদি পানি ঢুকে না, সোনা ভাই, এর নখ কথাখান আসিয়া নেই না জানো, যুদি ঢুকে না, তে আমার ই বইনর গোসল অইবো ঠিক, শরীল ঠিক আছে, পরিষ্কার অইযিবো, কিন্তু ই আল্লার বান্দি পবিত্র অইছইন নি? জুরে কউক্কা, পাক অইছইন নি? সোনা ভাই, এনে জুরে কউক্কা, পাক অইছইন নি? পাক অইছইন নি? তে পাকর বিপরীত কিতা? মাততা নায়। পাকর বিপরীত কিতা? নাপাক। জুরে কউক্কা, পাকর বিপরীত? অর্থাৎ ই মুসলমানর ফুড়ি পাক না নাপাক? জুরে কউক্কা, পাক না নাপাক? তে তাইন সংসারো নাপাক? মাততা নায় তো। আল্লাহ আছে, জুরে কউক্কা। সংসারো জিন্দগিটা অউ অবস্থায় যুদি তান পেটো যুদি বাচ্চা কতগু, তে ইগু পাক অইগেছে। মাততা নায় তো। এর মাঝে বাপ যেরা আছো, এরার মাঝে বউত আছইন খালি হালাল গেজা খাইরা। তান জীবনে কুনুদিন পরার কিচ্ছু ছইন না। কারণ আল্লায় তানরে অলা সম্মানী বিচারি বানাইছে। তাইন বিচারো গেলো, মাশাআল্লাহ, ডাইন আতে না দেখলো, বাউ আতে করেদি তুড়াতুড়ি অইলো কলে কলে। যুদি কুনু না কুনু কৌশলে যুদি তাইন হারাম শরীলো হারাইয়া থাকইন, হারামখুর যুদি অইয়া থাকইন, তান শরীলো যে রক্ত, এই রক্ত যুদি হারাম অয়, তে ঘুরি ফিরি তান সন্তান যেগু, ইগু হারাম না হালাল? মাততা নায়। হারাম না হালাল? হারাম। বিয়া শেষ নায়। বিয়ার দিন, অনুষ্ঠানর দিন সকালে বিউটি পার্লার তনে সাজাইয়া কিবা আনলিছত রে ভাই, আনিলছত। যুদি একজন মহিলা যুদি কেউ সৌন্দর্য সাজসজ্জা করতা চাইন, করিলতা পারবা, তবে উদ্দেশ্য থাকতে অইবো নিজর স্বামীরে সৌন্দর্য দেখানি। কিন্তু আল্লাহ সাক্ষী রাখিয়া কউক্কা, ই জমানাত বর্তমান প্রেক্ষাপটে যেতা বেটিন্তে সাজসজ্জা করিয়া সেন্টারো আইন, ইতায় মূলতে খালি স্বামীরে সুন্দর দেখাইবার লাগি না, সারা বরযাত্রীর মনোযোগ আকর্ষণ করার লাগি? মাততা নায়। অখনাইন তা অনো থইয়া যাইনগি জানো, না কতখান কথা পারলে লইয়া যাইতা। সিদ্ধান্ত নিতা, সিদ্ধান্ত নিতা। আইজ তনে আপনার মেয়ে, আপনার বইন, আপনার স্ত্রী যুদি কেউ বিয়া করিয়া থাকিয়া থাকইন, বিয়া করইন না, যেইন যে পরিস্থিতিত আছইন, ইখান দেখ মুসলমান হিসাবে হউ কথারে মনো করিয়া, "উদখুলু ফিস সিলমি কাফফা", ইসলামর ভিতরে পুরাপুরি ভাবে হামাইতে অইলে আপনে মুসলমানর বাচ্চা, আপনার বিয়ার অনুষ্ঠানটা কিলা অইতো, একবার তো আপনে দেখার দরকার। ঠিক নি না? ঠিক না? অউ শেষ নি বিয়া? সেন্টারো থইলাই বেটিরে সাজাইয়া, যত যুবক অকল আইলো, হে ভাত চাইট্টা খাইলো কি না খাইলো, ফটো তুলার লাগি পাগল অইযায়। খানো? হউ কইন্যা বেটির লগে। মিছা মাততা নায়। তুলে নি? খালি তুলিয়া তার গেছে রয় নি না সারা দুনিয়াত? আচ্ছা, গেল ইখান। দামান যেইন আইলা, এনরে সারা জীবন তাইন ভাত খাইছইন। হউ 2 বছর বয়স তনে নিজর আতে ভাত খাইয়া আইরা। আইজও তাইন নিজর আতে খাইতা পারবা। আইজকে দেখা যায় তান লাগি ভাত লইয়া যাইবার লাগি, খাঞ্চা লইয়া যাইবার লাগি, সাগর আনার না কিতা কইন আপনারা, ইতা লইয়া যাইবার লাগি, অউ কইন্যার বাড়ি সদরিয়া, সদরি লইয়া যাইবার লাগি, কইন্যার বাড়ির জুয়ান জুয়ান, যুবতী যুবতী মেয়ে অকলরে অউ মানষর মাঝে দিয়া যেন ছাড়িয়া দিলায় দামান্দর সদরির লাগি। হক কথাখান কউক্কা, ইটা ইসলামর ভিতরে করছো না ইসলামর বারা কাম? ইটা নেকির কাম না কবিরা গুনা? হ্যাঁ? অউ মনো রাখইন জানো, সারা মনো রাখইন জানো। এর বাদে যেন আগর মা চাচি অকল আছলা, ইতা বেটিন্তর বউত কাম আছিল। অউ অখন কিছু বেটিন্তে মরে গালি আইবা। আগর মুরব্বি মহিলা অকলর বউত কাম আছিল। চাউল ফাড়া, চাউল বারাবার দিতা, মারা ঝাড়ি দিতা, মরিচ পিছিতা, অলইদ পিছিতা, বাকর পিছিতা, সব কাম করিয়াও পাঁচ ওয়াক্তি নমাজ, এবাদত, বন্দেগি ঠিক রাখতা। মুরব্বি বাবা অকলে সাক্ষী দেউক্কা, ঠিক নি? হি তুলনায় এখনকুর আমরার মা বইন অকলর কাম কাজ বেশি না কম? মাততা নায়। কম কিতা বা নাই কইলেও চলে। মাততা নায়। ঠিক নি? এখনকু যখন কাম নাই, তে তো আরো বেশি এবাদতিত সময় দিতা আছি। হ্যাঁ? এখন কাম কিতা? 1 লম্বর অইলো সম্মানিত টেলিভিশন, আর 2 লম্বর অইলো মোহতরম মোবাইল। মাততা নায়। অউ দুইটা লইয়া তাইন ইলা বেহুশ অইছইন। ও আল্লাহ, তাইন বাগা দিতে সময় হবায়দি মাতি মাতি বাগা। কও রে বাবা, ইয়ান ঠিক নি? অখন হাছা কথাখান কউক্কা। অউ যে মোবাইল আর টেলিভিশনো যেতা দেখরা, যেতা হুনরা, ইতার কিছু আসর ই মার পেটো থাকা বাইচ্চার উপরে পড়বো নি? মাততা নায়। জুরে কইতে অইবা, পড়বো নি? আপনারা এলাকাত গ্রানি ধান, আমরা বেসুগঞ্জে কয় খালি জিরার চাউল। খালি জিরার ধান যুদি কুনু জমিনো খেত করইন, বিরইন ধান যুদি কুনু জমিনো খেত করইন, ফাইজইন ধান যুদি কুনু জমিনো খেত করইন, আর সারা ধান যুদি কাটিয়া উগারো নিয়া তুললাইন, এর বাদেও জমিনো গেলে তুড়া বেশ গ্রান মিলে নি বাবা? মাতউক্কা, মিলে নি? অথচ ই জমিনো ধান রইছে না। ফুল গাছ গ্রান আলা অইয়া থাকলে এক সময় ফুল গাছ কাটিয়া ফালাই দিলেও মাটির মাঝে কিছু না কিছু গ্রান থাকে নি? মাততা নায়। থাকে নি? অউ আত্তরর বোতল তনে আত্তর ফালাই দেউক্কা সারা। 20 বার ধইলাউক্কা আত্তরর বোতলরে সাবান দি। এর বাদেও যুদি কই বুলে, "মেয়র সাব, অগুতা দেখউক্কা চাইন।" নাকর গুড়িত নিয়া উঙ্গিলে কইবা, "ভাইসাব, বাক্কা বালা গ্রান।" বুলে, "বা 20 বার নু ধইলিছি।" বুলে, "এর বাদেও চাচা কিছু অ্যাকশন রয়ে গেছে।" বুঝিয়া জবাব দিতে অইবো, বুঝিয়া জবাব দিতে অইবো, বুঝিয়া জবাব দিতে অইবো। যুদি আত্তরর বোতল 20 বার ধোয়ার বাদেও যুদি গ্রান রয়, ফুল গাছর নিচর মাটি যুদি গ্রান পায়, ধানর জমিনর মাঝে যুদি ধানর গ্রান পড়তো পারে, যে মহিলা আল্লাহওয়ালা অইবা, নামাজি অইবা, তিলাওয়াত করনেওয়ালা অইবা, আল্লাহর রাস্তায় সদকা খয়রাত দিবা, তসবিহ তাহলিল করবা, নেকির কাম করবা, ই মার পেটর বাইচ্চার উপরে আল্লাহর বান্দির নেকির কামর আসর পড়বো নি না পড়তো না? জুরে কও, পড়বো নি না পড়তো না? যুদি নেকির কামর আসর পড়তো পারে, তে টুনটুনা টুনটুন টুন। মোবাইলো যেতা হুনছইন না, টেলিভিশনো যেতা দেখছইন, হিতার আসর পড়তো নায়। মাততা নায়। ও ভাই, একজন তা দাঁড়বা, হুজুরে লইয়া, হুজুরে মনে কয় আমার জোহর বাস। জি না, মেয়র সাব, আপনে আনউক্কা হুজুর, দয়া করি যাউক্কা। না, আপনে যাউক্কা আগে। আমি ডরাইয়ার, এমনেও কুনবা ভুল অইবা, তিন যত। এ সাহস আছে আল্লায় দিলে। আমার মুরব্বি হিসাবে ভুল অইলে আমারে শুধরাইয়া দিবা ইনশাআল্লাহ। ঠিক না ইনশাআল্লাহ? একটু লক্ষ্য করউক্কা। আশা করি কউক্কা চাইন, ই বাইচ্চার উপরে মার কাজর আসর পড়বো নি? মাততা নায় তো। পড়বো নি? তাইলে আমার মা বইনর লাগি উচিত কিতা? গর্ভবতী মা বইন অকলে আল্লাহর নাম লওয়া উচিত নি? মাততা নায়, জুরে কউক্কা, উচিত নি? আল্লার নাম লইতা নি? নমাজ পড়তা নি? তিলাওয়াত করতা নি? নেকির কাম করতা নি? না আস্তা দিন মোবাইল আর টেলিভিশন? যে বেটিন্তে মোবাইল টেলিভিশন লইয়া সময় কাটাইন, অতা বেটিন্তর হুরুতাইন্তে দুনিয়াইত আইলে কান্দিলে, আগর ময় মুরব্বি মহিলা অকলে ছোট ছোট বাইচ্চাইন্তর কান্দন হাত করাইতা আল্লার নামর জিকির দিয়া। আল্লাহ, আল্লাহ, আমার ময়নায় কান্দে। অতা কইয়া হাত অইতো। এখন কুন নয়া প্রোডাকশনর যেগুন দুনিয়াইত আইরা, ইতার 100 গুর মাঝে 99 গুরে আল্লার নামর জিকির দিলে আর উফতা ডাকতা। শুনা ভাই, মরে গালিয়াইও, কিন্তু বাস্তবতাখান স্বীকার করো। জুরে আত তুলিয়া কইতে অইবো, জুরে আত তুলিয়া কইতে অইবো। ইগা কান্দা বন্ধ করইন না, আরো উছলে। জুরে কও। শেষ পর্যন্ত বেটিয়ে চিন্তা করি পায় না, কিলা বন্ধ অইবো। ও আখতা মার মনর মাঝে, বুঝছি রে, আমার ফুয়া এমনে কান্দের না রে, মোটু পাতলু দেখতো। আর নাইলে কার্টুন দেখতো। অউ আনিয়া দিলাইলা ছাড়িয়া, অখন হেও ঠান্ডা। অইছে নি, উদখুলু ফিস সিলমি কাফফা। হামাইছইন তো? আত্তা নাই, হামাইছইন তো? হামাইছইন নি? বেহেস্তো যাইতায় না দুজখো? মাত্তা নাই। এমনে মিছিল দেওয়া, আত পা তুলিয়া, বেহেস্তো যাইমু, দে বেটা, বুঝা না, বউর বাড়ি। ফোন করি কইবার আগে মুরুগ রেডি। অলা মাগনা নি, ও আল্লায় মনো করাইয়া দেইন, ইয়া আইয়ুহাল্লাযীনা আমানু, ও ইমানদার অকল, তুমরা ইমানদার অকলরে কইরাম, উদখুলু ফিস সিলমি কাফফা। তুমরা ইসলামর ভিতরে পরিপূর্ণভাবে ঢুকো। সত্যি করি কউক্কা ভাইয়াইন, আল্লায় দয়া করিয়া ইমানদার বানাইছইন হিসাবে, অন্তত পক্ষে যুদি কষ্ট করিয়া যুদি আল্লার গুলামির জিন্দেগিখান যুদি বানাইয়া লইয়া যাইতে পারি, আমার লাভ না ক্ষতি? মাতউক্কা, লাভ না ক্ষতি? কেমন লাভ ইবা আমি যাইবার সময় তো নাই, তবে অন্য বাট্টি করি এক দুরাতা মাতিলাই। আল্লায় ফরমাইন, "ওয়ালা তাত্তাবিউ খুতুওয়াতিশ শাইতান।" তুমরা কুনু সময় শয়তানর অনুসরণ করিও না। দয়া করি কউক্কা, আল্লায় কইরা আমরা কার অনুসরণ করতাম না? জুরে কউক্কা কার? লেতে অনুসরণ করতাম কার? লে ফাত্তাবিউনি। রসুলে পাক সাল্লাল্লাহু আলাইহি সাল্লামে ফরমাইন, আল্লার কথা, আল্লায় নবীরে কইয়া দেইন, ও আমার হাবিব, কুল ইন কুনতুম তুহিব্বুনাল্লাহ, নিশ্চয় যারা, হে নবী, আপনে কইয়া দেউক্কা, যারা আল্লারে ভালোবাসতে চায়, ফাত্তাবিউনি, তারা যেন আপনার নবীকে অনুসরণ করে। শুনা ভাই, জুরে কইতে অইবো, সুবহানাল্লাহ। আমরা শয়তানরে অনুসরণ করতাম না নবীরে অনুসরণ করতাম? জুরে কউক্কা কারে? আর নবীর অনুসরণ মানি আদুউম মুবিন। তুমরা জানিয়া রাখিও রে, তুমরার লাগি এক প্রকাশ্য দুশমন অইলো শয়তান। বুঝিয়া জবাব দিতে। আমরার লাগি শয়তান ইগু খুব মায়ার এক দুস্ত না দুশমন? শুনা ভাই, জুরে কউক্কা, দুস্ত না দুশমন? ইগুর খাইছলত বা ইগুর নিয়ত, ইগুর মনোভাব কিতা, পারিত নায় শক্তি আমরারে থইয়া দুজখো যাইতো না লইয়া দুজখো যাইতো? হ্যাঁ? অউ লইয়া যাইবার কথা আল্লার গেছ তনে পারমিশন লইয়া আইছিল। আর হউ দিন আমার আল্লায় কইছলা, আমার গুলাম যেগুন বনি যিবা, তুই পারতে নায় ইতারে তোর দলভুক্ত করিয়া লইয়া যাইতে। অউ আমার আল্লায় কইন, মুমিন অকল, উদখুলু ফিস সিলমি, তুমরা ইসলামর ভিতরে পরিপূর্ণভাবে হামাও, কারণ তুমরার প্রকাশ্য দুশমন শয়তান, ইগুর অনুসরণ করিও না, ইগুর অনুসরণ করলে তুমরা তুমরার ঠিকানা জাহান্নামো লইয়া যাইবো। কথা মনো থাকবো নি? আর যুদি আল্লার গুলামি নবীর অনুসরণ অনুকরণর মাধ্যমে করিলাইতে পারি, ইয়া আইয়াতুহান নাফসুল মুতমাইন্না, মৃত্যুর সময় আল্লায় ডাকিয়া কইবা, ও প্রশান্ত আত্মার অধিকারী। জুরে কইন না, সুবহানাল্লাহ। হে প্রশান্ত আত্মার অধিকারী, মুতমাইন্নার অধিকারী, নফসে মুতমাইন্নার অধিকারী। ইরজিই ইলা রাব্বিক, এসো তোমার প্রভুর দিকে, তোমার মালিকের দিকে, রবের দিকে। জুরে কইন সুবহানাল্লাহ। ফাদখুলি ফি ইবাদি, আর লগ ধরো তুমি আমার মায়ার বন্দা অকলর। ওয়াদখুলি জান্নাতি, আর এরার লগ ধরিয়া তুমি আমি আল্লাহর জান্নাতো প্রবেশ করিলাও। বড় করি কইন না সুবহান। এর দায় মনো রাখইন জানো, ই জমিনর মাঝে আল্লাহর গুলামি ছাড়া কুনু পথ নাই রে ভাই। আল্লায় যুদি দয়া করি, মায়া করি আমরারে মুমিন বানাইলিছইন, তে আমরার ই সম্পদটারে আমরা ঠিকমতো ধরি আঁকড়িয়া ধরিয়া রাখার দরকার আছে নি না নাই? জুরে কউক্কা, আছে নি? আর আঁকড়িয়া ধরিয়া রাখতে অইলে আমরার লাগি আল্লায় কিছু ঠিকানা দিছইন, অতা ঠিকানা অকলরে একটু ফলো করতাম। ইয়া আইয়ুহাল্লাযীনা আমানুত্তাকুল্লাহ, হে ইমানদারেরা, তুমরা আল্লাহরে ভয় করো। ওয়া কুনু মাআস সাদিকিন, আর সত্যবাদী আল্লাহওয়ালা অকলর লগ তুমরা ধরো। সুবহানাল্লাহ। এর দায় ভাগ্য ভালা, আজকে ফুলতলি সাবর মতো হক্কানি এক ওলি আল্লাহ পাওয়া, ই কঠিন ফিতনার যুগো আল্লাহর খাস দয়া নি না দয়া নায়? মাতউক্কা, দয়া নি? অউ যে আজকে মুহাদ্দিস সাব হুজুরে গত মঙ্গলবার মারা গেলা, হাছা করি মন তনে কউক্কা চাইন, আল্লাহর ওলির এই মউতর দৃশ্যে, জানাজার দৃশ্যে কিতা প্রমাণ করে? আপনারার মনো কিতা অয় যে ই আল্লাহর ওলির জীবনটা সফল না বিফল ভাই? শুনা ভাই, আত তুলিয়া দেখাউক্কা, সফল না বিফল? আমার মুর্শিদ কিবলা ফুলতলি সাবর জানাজা কিতা প্রমাণ করছে? জীবনটা সফল না বিফল? এমন জীবন তুমি করো হে গঠন, মরিতে হাসিবে তুমি, কাঁদিবে। হাছাউ রে ভাই, ই জমিনর মাঝে এমন এক পরিস্থিতি, এরার মউতর দিন জগৎ মুখায় চাইলে বুঝা গেছে যে খালি মানষে কান্দের না, গাছপালায় মাটিও যেন কান্দিতে আছে। সুবহানাল্লাহ। আল্লাহ, তুমি আমরারে তুমার মকবুল গুলামির জিন্দেগি নসিব করিও, কউক্কা আমিন। আমার ভাঙ্গা ক্যাসেট, আল্লাহ আস্তে বেজার অইন না জানো, কুনু রকম গলা মাতখান বুঝা গেছে যাবো। আল্লাহ আস্তে ভুল বেয়াদবি মাফ করইন যেন। সাল্লাল্লাহু আলা আলিহি ওয়া আসহাবিহি ওয়া আজওয়াজিহি ওয়া যুররিয়াতিহি ওয়া আহলি বাইতিহি আজমাইন। ربنا اغفر لي ولوالدي وللمؤمنين يوم يقوم الحساب. رب ارحمهما كما ربياني صغيرا. رب ارحمهما كما ربياني صغيرا. সোনার মদিনায় লাখো কোটি দুরুদ ও সালাম নবীজির খিদমতো নিয়া পৌঁছাইতে। দয়াল নবীজির জিন্দা মুর্দা উম্মতরে মাফ করি দেও, খাস করি আমরার মা বাপরে মাফ করি দেও। ইয়া আল্লাহ, ই বাড়ির মুরব্বি সাবর কবররে জান্নাতর টুকরা বানাই দেও। তুমার বন্দার আওলাদ অকলর পক্ষ তনে ইয়াদগারিরে কবুল আর মঞ্জুর ফরমাও। মাবুদ রব্বুল আলামিন, ই জমিন তনে গজবরে দূর করো, রহমত বরকত দি জমিনরে শান্তি করো আল্লাহ। করোনা ওমিক্রন তনে গোটা দুনিয়ার মুমিন মুসলমানরে হেফাজত ফরমাও। মাবুদ গো, শাহজালাল শাহপরান 360 আউলিয়া সিলসিলার বুজুর্গানে দ্বীন অকলর দরজারে বুলন্দ করিয়া দেও। সাতপুরার মুহাদ্দিস সাব, বর্ণির সাব, মঞ্জুল আলী সাব, গোটা গ্রামী সাব, শ্রীরামপুরি সাব, কালারুকার সাব, বিস্কুটি সাব, আল্লাহ খাস করি মুহাদ্দিস সাব হুজুরর রুহে পাক ওই মাহফিলর সওয়াব পৌঁছাই। আল্লাহ পীর মুর্শিদর দরজারে লাখো কোটি গুণ বাড়াইয়া দেও। তুমার মায়ার ওলি অকলর খাতিরে আমরার দুনিয়া আখেরাতরে রোশন করিয়া দেও। গুনার কারণে দুনিয়াত বেইজ্জত করিও না, হাশরর ময়দানো আমরার মুখখানরে কালা করিও না। যত বড় গুনাগার অই না কেনে, তুমি আল্লাহ ছাড়া তো ই জমিনো কেউরে সেজদা করি না রে মাওলা। তুমার গুলাম অকলরে নবীজির খাতিরে মাফ করি দে। দোয়াই তুমার খোদাইর দোয়াই, নবীজির নালাইন শরীফাইনর ওয়াস্তা দিয়া ভিক্ষা চাইয়ার আল্লাহ, জমিনো জলিল করিও না। ইয়া আল্লাহ, দুনিয়ার সম্মানী মানুষর আতো পুলিশে আতকড়া লাগাইলে মানষে মুখ লুকাইলায়। আমরা যদিও ই জমিনো সম্মানী অইতে পারছি না, কিন্তু আমরা তো তুমার নবীজির লেবাস লাগাইয়া চলি রে মাওলা। ময়দানে মাশরো আমরারে তুমার নবীর সামনে বেইজ্জত খান করিও না। দোয়াই তুমার খোদাইর দোয়াই, আমরার গুনার কারণে আমরার মা বাপ উস্তাদ মুর্শিদ অকলরে দুনিয়া আখিরাতে বেইজ্জত করিও না। মাবুদ গো, যত বড় অপরাধী অই না কেনে, তুমার দরজা ছাড়িয়া তো যাইবার জাগা নাই। ইয়া আল্লাহ, দুনিয়ার এক ভিখারি এক ঘরো ভিক্ষা না পাইলে অইন্য ঘরো গিয়া কিছু না কিছু পায়। গুলাম অকলরে তুমার দরজা তনে খালি বিদায় অইলে আর তো যাইবার জাগা নাই। রহমাতুল্লিল আলামিনর ওয়াস্তা দিয়া ভিক্ষা চাইয়ার, আমরারে মাফ করি দেও আল্লাহ। আল্লাহ, আসমানর নিচে জমিনর উপরে আমার মতো অপরাধী তো আর কেউ নাই। ইয়া আল্লাহ, তুমার রহমতর দুয়ারো ভিক্ষা চাইয়ার, গুলামরে মাফ করি দেও আল্লাহ। আল্লাহ, বাকি জিন্দেগি খান তুমার গুলামিত কাটাইবার তৌফিক আমরারে দেও আল্লাহ। আমরার কবর খান মদিনার সোনার চান্দর খিদমতো পৌঁছাই দেও। ইয়া আল্লাহ, খাস করি আমরার মুহাদ্দিস সাব হুজুররে আমরার উপরে খুশ করি দেও। আমরার পীর মুর্শিদর মুবারক আমরার উপরে খুশ করি দেও। আল্লাহ, আমরার বুজুর্গানে দ্বীন অকল, উস্তাদ অকল, ময় মুরব্বি অকল, খাস করি আল্লাহ, আমার বাচ্চা হুজুর সহ, আল্লাহ, আমার পীর মুর্শিদ বড় সাব সহ, সাবজাদা অকল আমরার মাথার উপরর ছায়া হিসাবে বহুদিন বাকি রাখো রে আল্লাহ। আল্লাহ, আমরার মুরব্বি হারা অই যার, ইয়া আল্লাহ। আমরারে রুইবার লুটেরা ডাকাইত অকলে মেরি লাইছে রে আল্লাহ। আল্লাহ, আমরারে অসহায় বানাইও না। আমরার ময় মুরব্বিরে আমরার মাথার উপরর ছায়া হিসাবে বাকি রাখো। أفوض أمري إلى الله، إن الله بصير بالعباد. بفضل سبحان ربك رب العزة عما يصفون. আয় আল্লাহ, বড় আশা করছি মারে লইয়া তুমার বাড়ি খানো যাইতাম, নবীজির রওজা শরীফর সামনে একবার তো আশা করছি হাজির অইতাম। আল্লাহ, তুমার মায়ার বন্দা অকলর আতর খাতিরে গুলামর নেক আশারে পুরা করিয়া দিও। وسلام على المرسلين والحمد لله رب العالمين بحرمة لا إله إلا الله محمد رسول. আলহামদুলিল্লাহ। সালাম।